హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. వాషింగ్ మిషన్ రీస్టార్ట్ చేయడం ఎలాగా? మొబైల్ రీస్టార్ట్ లాగా వాషింగ్ మిషన్ కూడా రీస్టార్ట్ ఉంటుంది, అలాగే ఫ్రిడ్జ్లు కూడా రీస్టార్ట్ అయ్యేది ఉండేది మోడు. అది ఎలా ఆన్ చేసుకోవాలని ఫుల్ వీడియో చూడండి, మీకు అర్థమైపోయింది వాషింగ్ మిషన్ రీస్టార్ట్ ఎలా కొట్టాలో. ఫ్రెండ్స్, కొత్త నా ఛానల్ చూసే వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి. ఆల్రెడీ నా ఛానల్ సబ్స్క్రైబ్ చేసుకున్న వాళ్ళైతే గట్టిగా లైక్ బటన్ నొక్కండి. కామెంట్ చేయడం అంటే మర్చిపోకండి. మనకి వీడియో ఎలాగుంది అని చెప్పి మీరు చెప్తే నాకు కూడా సాటిస్ఫాక్షన్ ఉంటుంది. కామెంట్ ముందు గట్టిగా పెట్టండి. ఈ ఒక్కొక్క ఫంక్షనాలిటీ అనేది ఏమైనా ప్రాబ్లం ఉంటే డిస్ప్లే పైన ఎర్ర కోడ్ పడుద్ది. ఏం ప్రాబ్లం లేకపోతే ది ఎండ్ అని చెప్పి వాషింగ్ మిషన్ ఆగిపోయింది. ఎండ్ అని పడితే మా వాషింగ్ మిషన్ పర్ఫెక్ట్గా ఉన్నట్టుగా, ఏమైనా ఎర్ర కోడ్ పడితే మటుకు వాషింగ్ మిషన్ కంప్లీట్ ఉన్నట్టుగా. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. కీప్ వాచ్. కంపల్సరీ లైక్ బటన్ మటు ప్రెస్ చేయడం మర్చిపోకండి. కామెంట్ మటు కంపల్సరీ పెట్టడం మర్చిపోకండి. నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. బాయ్ ఫ్రెండ్స్.